بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ސަލާމާ ޞަލަވާތާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުންގެ އެންމެހާ އާލުންނާ އަޞްޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ބަހެއްގެ މުއްސަނދިކަން ނުވަތަ ބަހެއްގެ ފަޤީރުކަން ބިނާވެފަ ވަނީކީ އެއްވެސް ހާލެއްގަ އެބަހަކުން ވާހަކަ ދައްކާ މީހުންގެ އާބާދީގެ ނިސްބަތަކަށް ނޫން. އަދި ހަމަ އެހެންމެ އެބަހުން ވާހަކަ ދައްކާ މީހުންގެ އަސްކަރީ ގޮތުން ކުޅަދާނަ ކަމަކުން ވެސް ނޫން. ނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަހަކީ މުއްސަނދި ބަހެކޭ ދެންނެވެނީ، އެ ބަހެއް އުފެދިފައިވާ މާހައުލެއްގައިވާ ތަފާތު ކަންތައްތަކާ ތަފާތު އެއްޗިއްސަށް ކިޔާ ނަންނަން އެ ބަހުގަ ހިމެނިފައިވާ މިންވަރަކުންނޭ. މި ބީދައިން އަޅުގަނޑުމެންގެ ބަހާމެދު ވިސްނާލާއިރު، އަޅުގަނޑުމެންގެ ބަހަކީ މުއްސަނދި ބަހެއްކަން ހާމަކޮށްދެވޭނެ އެތަކެއް ތަފާތު ހެކިތަކެއް ފެންނަން އެބަހުރި. މިއަދު އަޅުގަނޑުގެ ވާޖިބަކީ ތިޔަބޭފުޅުންނަށް އެ ހެކިތައް ބަޔާންކޮށްދިނުން. އަޅުގަނޑުގެ މައުޟޫޢަކީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެކޭ. އާދެ، އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ބަހެއް މުއްސަނދިވެ ފަޤީރުވަނީކީ އެއްވެސް ހާލެއްގަ އެބަހުން ވާހަކަ ދައްކާ މީހުންގެ އާބާދީގެ ނިސްބަތަކުންނެއް ނޫން. ނަމަވެސް އެ ބަހެއް އުފެދިފައިވާ މާހައުލުގަ އެބަހުން ވާހަކަ ދައްކާ މީހުންނަށް އެ ބަހެއްގަ އެމީހުންނަށް ފެންނަން ހުރި ތަފާތު އެއްޗިއްސަށާ އެ ކުރާ ކަންތައްތަކަށް އާދަކާދަތަކަށް ކިޔާ ނަންތައް އެ ބަހުގަ ހިމެނިފައިވާ މިންވަރަކުން. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ވިސްނާލާއިރު، އަޅުގަނޑުމެންނަށް މި ބައި ވަރަށްވެސް ފުރިހަމައަށް ފެންނަން އެބައޮތްކަމުގަ ދަންނަވާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މާހައުލުން އެންމެ ގިނައިން ފެންނަ އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމީ ރުއް ކަމުގައިވާ ދިވެހި ރުކަށް، ދިވެހި ޤައުމީ ގަސް ކަމުގައިވާ ދިވެހި ރުކަށް ތިޔަބޭފުޅުން ނަޒަރު ހިންގާލައްވާ. ދިވެހި ރުކުގެ މޭވާ ކަމުގައިވާ ކާށި، އޭގެ ތަފާތު މަރުޙަލާތަކުގަ ކިޔާނެ ނަންތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ އެބަ އެކުލެވިގެންވޭ. މިރި، ގޮބޮޅި، ކާށި، މިކަހަލަ އެތައް ތަފާތު ނަންތަކެއް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ހިމެނިފައި ވާކަމީ، އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން ހާމަވެގެންދާ ވަރަށްވެސް އަލިގަދަ ދަލީލެއް. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް މުއްސަނދިވީކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ މާހައުލާ ގުޅޭ ގޮތުންނެއް ނޫން. ނަމަވެސް އަޅުގަނޑުމެންގެ ބަހުގަ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުން ފެންނަން ތަފާތު ވަޒަން ބަހުރުވައިގެ ބައިތަކަށް ވިސްނާލި ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަކީ ބޮކި ފުރާޅު އަލިން އަލިވެ އުޖާލާވެފައިވާ އަދަބިއްޔާތެއް. އަޅުގަނޑުމެންގެ އަދަބީ ގުލްޒާރުގަ ބަނދި، ކާ، ފަރިހި، ރައިވަރު މިކަހަލަ އެތައް ތަފާތު ބާވަތެއް އެކުލެވިގެންވާކަމީ އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން ހާމަވެގެންދާ އަލިގަދަ ހެއްކެއް، އަލިގަދަ ދަލީލެއް. އެހެންވެ، އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ބަހަކީ މުއްސަނދި ބަހެކޭ. މިއިން ކޮންމެ ތަފާތު ދާއިރާއަކަށް ވިސްނާލި ކަމުގައި ވީނަމަވެސް، ކޮންމެ ބައެއްވެސް ރައިވަރު ހަދާ ގޮތަކަށް ނޫން ބަނދި ހަދަނީކީ، އަނބާ ކިޔާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން ފަރިއްސާ ލަވަ ކިޔަނީކީ. އެހެންކަމުން މިއިން ކޮންމެ އެއްޗެއް ހަދާއިރުވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ތަފާތު ހަމަތަކެއް، ވަޒަން ބަހުރުވައިގެ ބައިތަކެއް އެބަ އެކުލެވިގެންވޭ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެކޭ. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގައިވާ ތަފާތު އަޑުތަކަށް ތިޔަބޭފުޅުން ވިސްނާލައްވާ. މިއިން ވެސް އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންގެ އަޑުތަކުން ހާމަވެގެންދާ އެންމެ މައިގަނޑު ހެއްކަކީ، އަޅުގަނޑުމެން ދިވެހިންގެ އަޑުތަކުގަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގައި ހިމެނިފައިވާ ތަފާތު އަޑުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޭރުގެ އެކި ތަފާތު ބަސްބަހުގެ މީހުން އެ ވާހަކަ ދައްކާ ބަސްތައް އެމީހުންގެ އެ މަޚްރަޖުގަ ދައްކާލުމުގެ ޤާބިލިއްޔަތު އަޅުގަނޑުމެންނަށް ލިބިފައިވުން. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ދިވެއްސަކަށް ތަމަޅަ ބަހުން ކަމުގައި ވީނަމަވެސް، މަލަޔާޅަމް ބަހުން ކަމުގައި ވީނަމަވެސް، ސިންގަޅަ ބަހުން ކަމުގައި ވީނަމަވެސް، ހަމަ އެމީހުން އެ ދައްކާ މަޚްރަޖަށް ދައްކާލުމުގެ ފަސޭހަކަން، ޤާބިލްކަން ލިބިފައިވޭ. އާދެ، ކީއްވެގެންތޯ ފަސޭހަކަން، މި ޤާބިލްކަން އަޅުގަނޑުމެން ދިވެހިންނަށް ލިބިފައިވީ؟ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ބަހުގައިވާ ތަފާތު އަޑުތަކުގެ ސަބަބުން. އެހެން ގޮތަކުން ދަންނަވާނަމަ، އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަމުން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން ހާމަވެގެންދާ އެތައް ތަފާތު ދާއިރާތަކެއް އެބަ ހިމެނޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ބަސް މުއްސަނދިކަން ހާމަވެގެންދާ އެންމެ ބޮޑު ހެއްކަކީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގައިވާ ތަފާތު ދަރަޖަތައް. އަޅުގަނޑުމެން މުޚާޠަބް ކުރާއިރު، އަޅުގަނޑުމެން މުޚާޠަބް ކުރާ އެކި ތަފާތު ފަންތިތައް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ މުޚާޠަބް ކުރާ ގޮތަކަށް ނޫން، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ އަޅުގަނޑުމެންގެ ގާތް އެކުވެރިންނާ މުޚާޠަބް ކުރަނީކީ. ނަމަވެސް، އަޅުގަނޑުމެން މި ތަފާތު ދަރަޖަތައް ދަރަޖަތަކުން އަޅުގަނޑުމެން މުޚާޠަބު ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެން އެބަދޭ. މިއަދު އަޅުގަނޑުމެން ކުރަންވީ މަސައްކަތަކީ މި މުއްސަނދިކަން އިތުރަށް ކުރިއަރުވާ އާލާކުރަން. މަސައްކަތް ކުރަން ތިބި ބަޔަކީ ހަމަ އަޅުގަނޑުމެން ދިވެހިން. ބޭރުގެ އެހެން ބަޔަކު އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރުވާ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އިތުރަށް މުއްސަނދިކޮށް ތަރައްޤީ ކުރާކަށް ނާންނާނެ. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު އަޒުމް ކަނޑައަޅަންވީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް އިތުރަށް މުއްސަނދިކޮށް ދިރުވާ އާލާކުރަން އަޅުގަނޑުމެން އެއްބާރުލަމާ ހިންގަވާތޯއޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިކަން ކުރެވޭނީ އަޅުގަނޑުމެންގެ ބަހުން އިތުރު ދިރާސާތަކެއް ކޮށްގެން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ބަސް މުއްސަނދި ކުރެވޭނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ތެރެއިން ދެމީހަކަށް ތިން މީހަކަށް ނޫނޭ. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢު ވެސް އެކަމަށް އެއްބާރުލާން ޖެހޭނޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.